네, 왔어요. 아버죠. 출발. 내장도 넣어주세요. 탄산수전. 맛있다, 맛있겠다. 잘 잤어, 잘 잤어. 네, 왔어요. 누웠어, 여기. 우리 잘 잤죠? 우리야, 안녕. 우리 잘 잤어요? 안녕. 우리 안녕. 친구하자. 우리 친구하자. 우리야. 우유, 친하게 지내자. 응? 아, 업어줘. 업어줘. 맛있겠다. 됐어요. 이제.
소미야 그거 먹고 나가자. 우리 다 먹었어? 이제 나가자. 조금만 가면 돼. 1시간 반 남았다. 1시간 반만 기다려요. 우유도 출발. 우럭이 맛있지. 이건 뭐예요, 얘는? 아, 저기 뭐지? 이게? 전어. 이게 지금 우럭 광어잖아. 광어야, 자연산 광어, 양식 광어 두 가지. 얘 작은 건 뭐예요? 나무도 같은 거 광어. 이게 왜 틀려? 아니 이건 작고 이건 아, 작은 게 자연산? 작은 게 자연산 광어야. 아 그래요? 그럼 작은 거랑 우럭 넣어주세요. 그럼 그거랑 저 전에 맛있겠다. 매운탕 거리 주세요. 나와요? 내장도 넣어주세요. 내장 비워달라고. 내장도 넣어주세요. 매운탕 거리. 다 왔어 이제. 우리 레오는 여기가 좋아. 응? 맛있겠다. 탄산수전. 뷰는 좋다. 쌈장 찍어 먹는 게 맛있더라고. 마늘한 것 같네. 여기 들어있는 마늘. 된장도 딱 오늘 전에 먹어놨구나. 맛있다. 엄마 먹어, 나 먹어. 낙지 요리 하지.